लाल दामा जो खोई रखा थी काय लक्ष्य का से दो मिनट हाय छिबी चांद आना से सुनी से आप का कोई नहीं उसने देखो तो তার ফোগলা তো তো যত আছে তত এ লাগাও তারপরে কি আছে দেখতে হবে আর কি আছে দেখতে হবে আরে তোমার ঝাড় নিবি কছিল এটা রকবার দাও चलो